అవేంటి నాన్న? తేగలు. అవి తినచ్చా నాన్న? తినొచ్చు. అవి తింటే రుచి నాన్న? వాటి యూజా? అవి తెలుసుకునే ముందు అవి ఎలా వస్తాయో కూడా తెలుసుకుందో పద. వేసవిలో నోరూరించే తాటికాయలు కాస్త దసరా కల్లా తాటిపళ్ళుగా మారుతాయి. మారిన తాటిపళ్ళు కిందన రాలి ఆ మొక్క మొలిసే ముందు మనం తీయగలిగితే అవే తాటి తేగలు. కమర్షియల్గా మార్కెట్లో అమ్మడం కోసం తాటి టెంకలన్నీ కలెక్ట్ చేసి ఒక దగ్గర పాత్రగా వేస్తారు. ఇప్పుడు మీరు చూసినవి కూడా సేమ్ అలాగా వేసిన పాత్ర నుంచి తీసిన తాటి తీగలు మాత్రమే. వీటిని కుండలో పెట్టి కాల్చి కట్టలుగా కట్టి అమ్ముతారు. ఒక చిన్న రిక్వెస్ట్, కొత్తగా మన ఛానల్ని చూసినట్లయితే సబ్స్క్రైబ్ చేసుకోండి. మనం ప్రస్తుతానికి ఏ తాటి తీగల పాత్ర వేయలేదు కాబట్టి డైరెక్ట్గా మనం తాటి చెట్ల దగ్గరికి వెళ్ళి ఏమైనా అవకాశం ఉంటే తవ్వి తీద్దాం. వీడే తనుజ్ సూర్య. వీడికి 4 ఏళ్ళు ఉంటాయి కానీ 40 క్వశ్చన్లు అడుగుతాడు ప్రతిదానికి. వీడి కోసమైనా నేను తెలుసుకొని చెప్పాల్సి వస్తుంది. చూడండి తవ్వడానికి ఎంత పెద్ద బొరుగు పట్టుకొని వెళ్తున్నాడు. వీడు దాన్ని కనీసం ఎత్తలేకపోతున్నాడు, కానీ వీడికి తాటి తేగలు కావాలి. ఈ కరోనా వచ్చిన తర్వాత అందరం పాత పద్ధతులు అలవాటు చేసుకున్నాం, కానీ మళ్ళీ మొదటికి వచ్చేసాం. మనకు తెలియంది ఏంటంటే ఈ తాటి తేగలు కూడా మన హెల్త్కి చాలా మంచివి. వాటి గురించి వీడియోలో అక్కడక్కడ మధ్య మధ్యలో మాట్లాడుకుందాం. స్కిప్ చేయకుండా పూర్తిగా చూడండి. ఇదిగో ఇదిగో మొక్కుందా? ఇదిగో ఏది తలెత్తు పైకి చూస్తాను. నాన్నకి వెళ్ళిపోయింది. ఉంటుంది. తవ్వుదామా? తవ్వుదాం. ఓకే. తేగలు తినడానికి చాలామంది ఇష్టపడరు. అందులో ఏమేమి ఉన్నాయో తెలిస్తే మాత్రం ఖచ్చితంగా కొంతమంది అయినా తినే అవకాశం ఉంటుంది. పీచు ఎక్కువగా ఉంటుంది, కాల్షియం, ఫాస్ఫరస్, ఒమేగా 3, అలాగే పొటాషియం, విటమిన్ B1, B3, C, ఇలా చాలా ఉంటాయి అన్నమాట. ఇవన్నీ మీ అందరికీ తెలిసినవే. ఈ కరోనా వచ్చిన తర్వాత ప్రతి విటమిన్ గురించి అందరికీ తెలుసు. ఏమేమి వాడితే ఏమేమి పోతాయి అన్నది అందరికీ తెలుసు. ఇమ్యూనిటీ పెరగాలంటే ఏం తినాలో కూడా తెలుసు. మరి అలాంటప్పుడు అదే ఫుడ్ రకరకాలుగా ఎక్కడో పండిన వాటిని తెచ్చుకొని మనం తింటాం, కానీ మన లోకల్గా దొరికే వాటిని మాత్రం ఎవరం పట్టించుకోం. చూసా ఎంత వచ్చింది. మనం ఒక ప్లేస్లో జీవిస్తున్నామంటే ఖచ్చితంగా ఆ చుట్టుపక్కల ఉన్న ఫుడ్ మనకి అన్ని సీజన్లలోని అన్ని విధాలుగా ఉపయోగపడేలా స్ట్రక్చర్ అయి ఉంటుందండి. కానీ మనం దాన్ని ఎవరం పట్టించుకోం. ప్రతి సీజన్లోని ఏదో ఒక వెరైటీ పండుతూనే ఉంటుంది. ఆ వెరైటీని మనం తినం. ఎక్కడో పండిన యాపిల్స్ని, ఎక్కడో పండిన డ్రాగన్ ఫ్రూట్ని, వీటన్నింటిని ఇష్టపడి తింటాం. తేగల కోసం వచ్చి ఎవరికోసరా తేగలు చేస్తున్నామా? నువ్వు ఆడుతున్నావు ఇక్కడ. మరి తవ్వు వచ్చి ఒక సి విటమిన్ కావాలంటే ఏం చేస్తాం? మెడికల్ షాప్కి వెళ్తాం, సి విటమిన్ ట్యాబ్లెట్స్ అడుగుతాం. ఇప్పుడు ప్రజెంట్ మనకు దొరుకుతున్న వాటిల్లో ఏవేవి ఉన్నాయో అవన్నీ తీసుకొని తినొచ్చు కదా. అదే కాస్ట్ పెట్టక్కర్లేదు. ఇందులో స్పెషల్ క్యారెక్టర్ ఏంటంటే తేగలు తినడం వల్ల బ్లడ్ క్యాన్సర్ ఏదైనా సరే స్టార్టింగ్ స్టేజ్లో ఉంటే మాత్రం ఈ తేగలు తీసుకోవడం వల్ల మనకు తెలియకుండానే నిర్మూలించే అవకాశం ఉందన్నమాట.
తొక్క రావట్లేదమ్మా, తీయాలి కన్నా ఉందా ఇలా తొక్క తీయాలి. నాన్న తెల్లది కూడా తీయాలి. తీసేస్తావా అని తీసేస్తావా అన్న తీసేస్తావా? ఈ తెల్లది అట్లా ఉండకపోతే నాకు తెలిసింది. ఇది మాత్రం నీకే బుడ్డదే అది ఉందా లాలిపాప? లాలీపాప్. రెండు పెద్ద కట్టెలు ఉన్న కట్టెలు ఈ కౌంట్ చేయి. 1 2 3 4 5 6 7 8 9 10 11 12 13. ఇంకొకటి ఇందులో హైయెస్ట్ ఫైబర్ కంటెంట్ ఉంటుంది అనమాట. ఇదేంటంటే మన స్టమక్ని క్లీన్ చేసేస్తుంది. చాలామంది నోటిపోతతో బాధపడుతుంటారు. ఇవి తినడం వల్ల నోటిపోత కూడా తగ్గుతుంది. నెక్స్ట్ వేసవిలోని చెమటకాయలు ఎక్కువగా వస్తాయి. ఇవి తినడం వల్ల అవి కూడా తగ్గే అవకాశం ఉన్నాయి. ఇంకో విషయం ఏంటంటే ఇప్పుడు ఉన్న ప్రస్తుత సిచ్యువేషన్లో చాలామంది ఓవర్ వెయిట్ ఉంటారు. ఆ వెయిట్ తగ్గాలంటే ఫుడ్ కంట్రోల్ చేసుకోవాలి. స్టమక్ ఆల్రెడీ అలవాటు పడి ఉండటం వల్ల ఎక్కువ అమౌంట్ ఆఫ్ ఫుడ్ని తీసుకోవడానికి ఇంట్రెస్ట్ చూపిస్తుంది. మనం ఇటువంటి తేగల లాంటి ఫుడ్ని తీసుకోగలిగితే మనం తిన్నప్పుడు హెవీగా అనిపిస్తుంది, కానీ లోపలికి వెళ్ళే ఫుడ్ మాత్రం తక్కువగా ఉంటుంది. తేగలు తినడం వల్ల ఆకలి తగ్గించి మనం వేరే ఫుడ్ ఎక్కువ తీసుకోకుండా ఉండే అవకాశం ఉంటుంది అనమాట. దానివల్ల మనం వెయిట్ లాస్ అవ్వచ్చు. ఏదన్నా పట్టుకురా. Oh no! ఇవే తీగలని మనం సాయంత్రం ఉడకబెట్టి నీట్గా మంచులో ఆరబెట్టి తెల్లవారు తింటే సూపర్ ఉంటుంది అనమాట. నాకు తెలిసి చాలామంది తినే ఉంటారు. అలాగే ఎవరైనా తినుంటే కామెంట్ చేయండి. పైకి వచ్చి తీగలు చూస్తుంటేనే తినాలనిపిస్తుంది కదా. వేడివేడిగా ఉన్నప్పుడు తాటి తీగని 2 బద్దలుగా చీల్చి ముక్కలు విరుపుకొని తింటే భలే ఉంటుంది. మీకు నోరు ఊరుతుంది కదా. వెంటనే మార్కెట్లో దొరికినవైనా కనీసం కొనుక్కొని తినేయండి. మీకు చిన్నప్పుడు మీ అమ్మ తేగ విరిచి చందమామ ఇచ్చిందే? పెద్దవాళ్ళు తిన్నప్పుడైనా సరే పక్కన ఎవరైనా పిల్లలు ఉంటే చిన్నపిల్లలకి ఇస్తారు తినమని. ఎందుకంటే అందులో గ్రోత్ హార్మోన్ ఎక్కువగా ఉంటాయన్నమాట. పిల్లల ఎదుగుదలకు ఉపయోగపడుతుందని ఒకే ఉద్దేశంతో ఇస్తారనమాట. మీరు కూడా చిన్నప్పుడు అలా చందమామని తిన్నారా? తింటే మాత్రం మా వీడియోని లైక్ చేయండి, షేర్ చేయండి.
కామెంట్ చేయండి. సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోవద్దు. మేము అప్లోడ్ చేసే వీడియో మీకు వెంటనే అలర్ట్ రావడం కోసం గంట సింబల్ నొక్కండి. ఏం తింటాను? స్కిప్ చేయకుండా పూర్తిగా చూడండి, సపోర్ట్ చేయండి. అడగడం మర్చిపోయాను, తను ఎలా ఉన్నాయిరా ఇవి? చాలా బాగున్నాయి. నచ్చాయా? నచ్చాయి. సరే అయితే బాయ్. బాయ్.